자, 그럼 제가 먼저 시작하겠습니다. 10부터 외칩니다. 다 같이 외쳐주시길 바랍니다. 시작! 10, 9, 8, 7, 6, 5, 4, 3, 아, 라이트 2, 좋았어. 1, 하지마, 봐봐, 하늘 봐. 발사! 하지마. 사이 뭐야? 엄마 앞으로 와봐. 뭐야? 네, 대리님께서 이제 자리로 이동해 주시면 되겠습니다. 감사합니다. 오랜 시간 기다려 주셨습니다. 시민 여러분께도 감사의 말씀 좀 네, 시작을. 약간 시간이 좀 딜레이가 됐습니다. 하지만 이제 곧 시작됩니다. 여러분 많이 기다리셨습니다. 자, 한화와 함께하는 서울세계볼거축제 2023 첫 번째 막을 열 팀은 중국팀입니다. 써니의 공연이 펼쳐질 텐데요. Dream Comes True라는 주제로 현실로 이루어지는 꿈, 희망찬 내일을 표현한다고 합니다. 형형색색의 불꽃을 활용해서 중국 특유의 화려한 불꽃 연출로 관객을 압도하는 웅장함을 선보일 예정이라고 합니다. 자, 하나와 함께하는 서울세계불꽃축제 2023 많이 기다리셨습니다. 지금 시작하겠습니다.
준 중국 불꽃팀 써니의 공연이었습니다. A Dream Comes True라는 주제의 불꽃쇼 함께 하셨습니다. 어떠셨어요? 네. 보람을 좀 느끼셨나요? 올해